아니, 네 발냄새가 좋단 말이야. 막고 막! 엉덩이! 한숨 쉰 거야? 엉덩이! 엉덩이! 엉덩! 이! 엉! 뚜껑! 아, 귀여워. 타투는 또 칠이 트 나서 여기 왔다. 옉! 엉, 얘 자는 거 봐. 귀여워, 얘 자는 거 봐. 웅트 조는 거 봐. 웅 어 으 5 으 으 으 으 배불러 댄스 앗 으악 워워워워워워워워워워 왜 이래? ㅎㅎㅎㅎ 으아 으 으 으 똥쥐야 엄마 아프면 놓아줘 오우씨야 와앙 아앙 랜새 좋다 와앙 스멜 알랏 스멜스 굿 아니 니 발 냄새가 좋단 말이야 아니 꽁튀 발냄새 딴 거야 아 왜? 그냥 네가 발을 들고 있길래 그 발 냄새를 맡으니 뿐이야 나한테 왜 따뜻이야 그럼 앞발 냄새라는 건가? 앞발에서 냄새? 야 앞발에서 왜 이렇게 락스 냄새가 나냐? 또 맹쥐 말하는 날 다음 영상에서 만나요.